ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ދަންފަޅީގެ ޝަރަފްވެރި މެހެމާން، އިންސާފްވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރީން އަދި އަޅުގަނޑެކޭވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އިންޑިޔާގެ މުއްސަނދި މަހުޖަނު މުކޭޝް އަމްބާނީގެ ދަރިފުޅު އާނަންދް އަމްބާނީ ކައިވެނިކުރުމަށްފަހު، އޭނާގެ މާމުއި ހަނދުގެ ދުވަސްތައް ހޭދަކުރަން އައީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ އޮންނަ މަކުނުދޫ ފަޅުގަވާ ރިސޯޓަކަށް. މި ރިސޯޓުގަ އޭނާގެ މާމުއި ހަނދުގެ ދުވަސްތައް ހޭދަކުރަމުން ގޮސް، އެއްދުވަހު އޭނާ ޖެޓްސްކީއެއްގަ މަކުނުދޫއަށް ޒިޔާރަތްކުރި. އަދި މަކުނުދޫއިން އޭނާ މުސަޅަކާ ކުކުޅެއް ގަތް. އާނަންދް އަމްބާނީ ވިދާޅުވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަވާ ކޮންމެ ރަށަކީ ފަތުރުވެރިކަން ކުރުމަށް ލިބިފައިވާ ޖަވާހިރެއް، ރަންމުތެއް، އަލިމަހެއް. ކަންދިމާވި ގޮތުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ ދިވެހިރާއްޖެ ޚާއްޞަވާ ގޮތްތައް މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑުމެން ދިވެހިންގެ އެންމެ ބޮޑު އެކްސްޕޯޓަކީ އަޅުގަނޑުމެންގެ މި ގުދުރަތީ ރީތިކަމޭ ބުނުމަކުން ދޮގަކަށް ނުވާނެ. އެހެނީ، އަޅުގަނޑުމެން ބޭރުގެ މީހުންނަށް މި ވިއްކަނީ އަޅުގަނޑުމެންގެ މި ގައުމުގަވާ ބޯކިރުފޮދެއްހާ ހުދު ތުނޑިތައް. އަޅުގަނޑުމެން މި ވިއްކަނީ އަޅުގަނޑުމެންގެ ދިވެހި ގައުމުގަވާ ބިއްލޫރިކޮޅެއްހާ ސާފު މޫދު. އަޅުގަނޑުމެން އެމީހުންނަށް މި ދައްކާދޭން މިއުޅެނީ އަޅުގަނޑުމެންގެ ކަނޑުފަޅުތަކާ ފަރުތަކުގަވާ ކުލަގަދަ މުރަކަތައް. އެމީހުންނަށް މި ވިއްކަނީ އަޅުގަނޑުމެންގެ މި ފަރުތަކުގަވާ ރީތި މަސްމަހާމެހީގެ ނެށުންތައް. ދަންނަވަންތޯ؟ ރިސޯޓްތަކުގަވާހާ ރީތި މޫދުތައް އަޅުގަނޑުމެންގެ މި ދިރިއުޅޭ، މީހުން ދިރިއުޅޭ ރަށްތަކުން ވެސް ފެނޭ. ރިސޯޓްތަކުގެ ފަރުތަކުން ފެންނަ ރީތި ކުލަވަރު އަޅުގަނޑުމެންގެ ކޮންމެ މީހުން ދިރިއުޅޭ ރިސޯޓެއްގެ ފަރުތަކަށް ބަލާލުމުން ވެސް ފެނިގެންދޭ. މިކަމުން އަޅުގަނޑުމެންނަށް މި ހާމަވަނީ ރިސޯޓްތަކެކޭ އެއްފެންވަރެއްގެ ގުދުރަތީ ރީތިކަމެއް އަޅުގަނޑުމެންގެ އެންމެ އާދައިގެ މީހުން ދިރިއުޅޭ ރަށްތަކަށް ވެސް ލިބިފައިވާކަން. މިކަމުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އާދެ، ރަށު ފަތުރުވެރިކަން ކޮށްގެން ވެސް، ރަށު ފަތުރުވެރިކަމަށް އައިސްގެން ވެސް މި ދިވެހިރާއްޖެ އާދެ، މޯލްޑިވްސް ތަޖުރިބާ ކޮށްލެވޭނެކަން. އެހެންކަމުން، ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ ދިވެހިރާއްޖެ ޚާއްޞަވެފައިވަނީ އަޅުގަނޑުމެންގެ ގުދުރަތީ ރީތިކަން ރިސޯޓަކަށް މީހުން ދިރިއުޅޭ ރަށަކަށް ތަފާތު ނުވާތީ. އާދެ، އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކީ ތަފާތު އިންސާނެއް. އަޅުގަނޑުގެ ހުންނަ ސިފަތަކެއް ނޫން ތިޔަ ބޭފުޅުންގެ ހުންނާނީ. ހަމަ މިބީދައިން އަޅުގަނޑުމެންގެ މީހުން ދިރިއުޅޭ ރަށްތަކަކީ ވެސް ތަފާތު ރަށްތަކެއް. އެއްރަށެއްގަ ހުންނަ ސިފަތަކެއް އަނެއްރަށަކުންނެއް ނުފެންނާނެ. އެއްރަށަކުން ފެންނަ އާދަތަކެއް އަނެއްރަށަކުންނެއް ނުފެންނާނެ. ހުދު އެއްރަށުން ގަރުދިޔަ ކައްކާ ގޮތަށް އެހެން ރަށަކުން ގަރުދިޔައެއް ވެސް ނުކައްކާނެ. މިކަމުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކޮންމެ ރަށަކީ ވެސް ތަފާތު ރަށެއްކަން. އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކަށް ޒިޔާރަތްކޮށްލުމުން ވެސް އަޅުގަނޑުމެންނަށް ތަޖުރިބާކޮށްލެވޭނީ ތަފާތު ތަޖުރިބާއެއްކަން. އެހެންކަމުން، ރަށު ފަތުރުވެރިކަން ތަރައްގީކުރުމުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ޚާއްޞަވެފައިވަނީ އަޅުގަނޑުމެންގެ ކޮންމެ ރަށަކީ ވެސް ތަފާތު ރަށަކަށްވާތީ. އާދެ، މިއަދު ބޭރު މީހެއްގެ ގާތު މޯލްޑިވްސްއޭ ބުނުމުން އެމީހުންގެ ހިތަށް އަރާނީ މީ ޒިޔާރަތްކުރެވޭނެ ތަނެއް ނޫނޭ. މިއަދު މޯލްޑިވްސް ވިއްކިފާ މިއޮންނަނީ މުއްސަނދި މަހުޖަނުން އާދެ، މިލިއަނަރުންނާއި ބިލިއަނަރުން އަންނަ ގައުމެއްގެ ގޮތުގަ. ނަމަވެސް، އެއީ ރިސޯޓްތަކަށް އަންނަ މީހުން އިނގޭތޯ. ރިސޯޓްތަކުގަ 1000، 2000 ޑޮލަރު ދީގެން، ތަންތަނު 1000، 2000 ޑޮލަރު ކޮންމެ ރެއަކު ހޭދަކޮށްގެން އުޅޭ މީހުންގެ ވާހަކަ އިނގޭތޯ. ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން ރަށަކަށް އައިސްނަމަ، އެ ރަށެއްގަ ހޭދަކުރަން ޖެހޭނީ އެންމެ ގިނަވެގެން ވެސް ދުވާލަކަށް 300 ޑޮލަރު. މިކަމުން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ، ބޭރުގެ މެދުފަންތީގެ މީހުންނަށާ ދަށުފަންތީގެ މީހުންނަށް ވެސް އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކޮށްލެވޭނެކަން، ދުނިޔެމަތީގަ މިވާ ސުވަރުގެ އެމީހުންނަށް ތަޖުރިބާކޮށްލެވޭނެކަން. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދު އިތުރުވެގެން ދާނެ. އެއީ މި ގައުމުތަކުގަ އުޅޭ މެދުފަންތީގެ މީހުންނަށް ވެސް މި ސުވަރުގެ ޒިޔާރަތްކޮށްލާ އަޅުގަނޑުމެންގެ މި ރީތިކަން ތަޖުރިބާކޮށްލެވޭތީ. އެހެންކަމުން، ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ޚާއްޞަވެފައިވަނީ، މި ދިވެހިރާއްޖެއަކީ ރަށު ފަތުރުވެރިކަމުގެ ސަބަބުން އަންނަން އަގުހެޔޮ ތަނަކަށް ވެފައިވާތީ. އާދެ، ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ ދިވެހިރާއްޖެ ޚާއްޞަވެފައިވަނީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މުއްސަނދި ސަގާފަތު. ދަންނަވަންތޯ؟ ދިރާސާތަކުން ދައްކާ ގޮތުގަ ފަތުރުވެރިންގެ ތެރެއިން 40% ފަތުރުވެރިން މި އަންނަނީ މި ދިވެހިރާއްޖޭގެ ސަގާފީ މުއްސަނދިކަން ތަޖުރިބާކޮށްލުމަށްޓަކާ، އަޅުގަނޑުމެން މިކުރާ ސަގާފީ މަސައްކަތްތައް ދެކިލުމަށްޓަކާ، އަޅުގަނޑުގެ ފަހަތުން އެ ފެންނަ ތަފާތު މަސައްކަތްތައް ބަލާލުމަށްޓަކާ، އަޅުގަނޑުމެން ރޯނު ވަށާ ގޮތް ބަލާލުމަށްޓަކާ، އަޅުގަނޑުމެން ކަސަބު ބޯވަޅު ގަތާ ގޮތް ބަލާލާ، އެފަދަ ކަސަބު ބޯވަޅުލީ ލިބާހެއް ގަންނަން ވެގެން، އެމީހުން މި ރާއްޖެ މި އަންނަނީ ދިވެހިން މަސްވެރިކަން ކުރާ ގޮތް ބަލާލުމަށްޓަކާ، އެމީހުން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް އަންނަނީ ދިވެހިރާއްޖޭގަ ލިޔެލާ ޖަހާ ލާފެން ކުރާ ގޮތް ބަލާލާ ލިޔެލާ ޖަހާފައިވާ ރީތި އެއްޗެއް ގަތުމަށްޓަކާ. ދަންނަވަންތޯ؟ މި ސަގާފީ ރީތިކަމަކީ އެތާ އޮންނަ ރިސޯޓަކަށް ގޮސްގެން ފެންނާނެ އެއްޗެއް ނޫން. މި ސަގާފީ ރީތިކަން ފެންނަން އޮންނާނީ މީހުން ދިރިއުޅޭ ރަށަކަށް ގޮސްގެން. އެރަށުގަ މި ސަގާފީ މަސައްކަތްތައް ކުރާ މީހުން އެ މަސައްކަތް ކުރާ ގޮތް ބަލާގެން، އެރަށްރަށަށް ގޮސް އެތަންތަނުގަ އެ މަސައްކަތް ކުރާ ގޮތް ބަލާ، އެކަން ދަސްކޮށް، ދިރާސާކޮށްގެން. އާދެ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިނގޭނެ ޔޫޓިއުބްގެ މަޝްހޫރު ދަތުރުވެރިޔާ މާކް ވޭން. ބައްލަވާލައްވާ އޭނަ މި ދިވެހިރާއްޖެއަށް އައިސް ކޮށްފައިވާ ޑޮކިއުމެންޓްރީތައް، އަޅުގަނޑުމެންގެ ތަފާތު ރަށްތަކަށް ގޮސް އެ ތަޖުރިބާކޮށްފައިވާ ތަފާތު ސަގާފަތްތައް. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ސަގާފީ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް ތަޖުރިބާކޮށްލެވެން އޮތީ ރަށްތަކަށް ގޮސްގެންކަން. އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ ދިވެހިރާއްޖެ ޚާއްޞަވެގެންވާ ގޮތްތައް. އާދެ، ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ އެތައް ގޮތަކުން ޚާއްޞަވެފައިވޭ. އެއީ އަޅުގަނޑުމެންގެ ކޮންމެ ރަށަކަށް ލިބިފަ މިވާ ގުދުރަތީ ރީތިކަމުގެ ސަބަބުން. އެއީ އަޅުގަނޑުމެން ކޮންމެ ރަށަކީ ވެސް ތަފާތު ރަށަކަށްވާތީ. އަދި ރަށު ފަތުރުވެރިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އޮތުމަކީ އަގުހެޔޮ ކަމަކަށްވެ، އަޅުގަނޑުމެންގެ ސަގާފީ މުއްސަނދިކަން ތަޖުރިބާކޮށްލެވެން އޮތީ މި ރަށްތަކަށް ޒިޔާރަތްކޮށްގެން ކަމުގަ ވާތީ. އަޅުގަނޑުގެ ދުޢާއަކީ މި ރަށު ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ. ކުރިއަށް ދެވޭހެން ފަހިކަމާ ތައުފީގު މާތް ދެއްވާށިއޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެ ދީލަތި ވަންތަ ކީރިތި ޖައްލަ ރައްބީ އަށްދުލުން ދެންނެވުން އެކަށޭނެހެން އަދު ރަމްޒުކޮށް ކިޔަމޭ ސަނާ. އެންމެހާ ޢާލަމްތަކަށް ބޮޑު ރަޙްމަތެއްކަމުގާ އެވާ ނަން އިތުރު ކައު މުޞްޠަފާޔަށް ރަމްޒުކޮށް ކިޔަމޭ ސަލާމް. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ އެކުވެރި ވާދަވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މީގެ 50ކަށް 60ކަށް އަހަރު ކުރިއަށް ދިވެހިރާއްޖޭގެ ތާރީޚަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ އޭރު ޢުމްރާނީ ތަރައްގީއަށް މާ ބޮޑު އަހައްމިއްޔަތުކަމެއް ދެވިފާ ނުވާ މަންޒަރު. އާދެ، އިޤްތިޞާދީ އުފެއްދުންތެރިކަމަށް މާ ބޮޑު ސަމާލުކަމެއް ދެވިފާ ނުވާ މަންޒަރު. އާދެ، ނަމަވެސް އެޒަމާނުގަ މިއަދު އަޅުގަނޑުމެންގެ އިހުރުންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުން ދިވެހިރާއްޖޭގަ ފަތުރުވެރިކަމުގެ ސިނާއަތް ތަޢާރަފް ކުރެއްވުމާ އެކު، އަޅުގަނޑުމެންނަށް މިއަދު މި ވަނީ އޭރު އަޅުގަނޑުމެން ހީވެސް ނުކުރާ ފަދަ ކުރިއެރުންތަކަކާ ކާމިޔާބީތަކަކާ ހަމަޔަށް ވާސިލްވެފަ. އާދެ، މިގޮތުން ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މިއަދު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ މަގާމް ދެމެހެއްޓުމަށްޓަކާ އެތަކެއް މަސައްކަތްތަކެއް ކުރާން މިވަނީ ޖެހިފަ. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މަޤާމް ދެމެހެއްޓޭނީ މި މައުޟޫޢު. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. މީގެ 50ކަށް އަހަރު ކުރިން އަޅުގަނޑުމެންގެ ކާބަފައިން ދިވެހިރާއްޖޭގަ ފަތުރުވެރިކަމުގެ ސިނާއަތް ތަޢާރަފް ކުރެއްވުމަށްޓަކާ އެހާ ބުރަކޮށް މަސައްކަތް ކުރެއްވީ ކީއްވެގެންތޯ؟ އާދެ، އެއީ އެބޭފުޅުންގެ ހިތްޕުޅުތަކުގަ ދިވެހިރާއްޖޭގެ ޤުދުރަތީ ރީތިކަމާ މެދު އޮތް އިތުބާރެއްގެ ސަބަބުން. އާދެ، ދިވެހިރާއްޖޭގެ ޤުދުރަތީ ރީތިކަމަކީ ދުނިޔޭގަ ދެވަނައެއް ނުވާފަދަ ޤުދުރަތީ ރީތިކަމެއްކަން އެބޭފުޅުންނަށް އެނގިވަޑައިގަތުމުގެ ސަބަބުން. އާދެ، މިގޮތުން އަޅުގަނޑުމެން މިއަދު ދިވެހިރާއްޖޭގެ މަޤާމް ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދަމަހައްޓާން ބޭނުން ނަމަ، އަޅުގަނޑުމެންގެ ޤުދުރަތީ ވެށި، އަޅުގަނޑުމެންނަށް ލިބިފާ މިވާ ރީތި ތިމާވެށި، އޭގެ ހަގީގަތާ އަސްލުގަ ދަމަހައްޓާން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު ލިބިފާ މިވަނީ އެ ރީތި ރީތި ގޮނޑުދޮށްތައް، ބޯ ކިރުފޮދެއްފަދަ ހުދު ގޮނޑުދޮށްތައް، އެ ގޮނޑުދޮށްތަކާ ގުޅިފާވާ ތުނޑިތަކާ މުލިތައް، އެ ތުނޑިތަކުން ނުކުމެގެން އަޅުގަނޑުމެންނަށް އެރެވޭ މޫދުތައް، އެ މޫދުތަކާ ގުޅިފާވާ ވިލުތަކާ ފަރުތަކާ ފަޅުތަކާ ހާހަލާ ގިރިގިރި، އެ ގިރިގިރިން އަޅުގަނޑުމެން ފައިބައިގެން، ކަނޑަށް ފައިބައިގެން، އަޅުގަނޑުމެންނަށް ފެންނަ މުރަކަޔާ މަސްމަހާ މެހީގެ ކަނޑު އަޑީގެ ބަގީޗާތައް، އެ ކަނޑު އަޑިން ބޯ ހިއްލާލުމުން އަޅުގަނޑުމެންނަށް ފެންނަ އުދަރެސް މައްޗަށް ފެތުރިފާވާ ރީތި ރީތި ނަލަ ނަލަ ކުލަވަރުތައް. އާދެ، މި ކުލަވަރުތައް އަޅުގަނޑުމެން މިއަދު ހިމާޔަތްކޮށްގެން، މި ތިމާވެށި އަޅުގަނޑުމެން މިއަދު ހިމާޔަތްކޮށްގެން ނޫނީ ފަތުރުވެރިން މި ރާއްޖެއަކަށް ނާންނާނެ. އާދެ، ފަތުރުވެރިކަމުގެ ސިނާއަތެއް މި ރާއްޖެ، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މިހާރު މިއޮތް މަތީ މަޤާމެއް ނުދެމެހެއްޓޭނެ. އެހެންކަމުން ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މަޤާމް ދެމެހެއްޓުމަށްޓަކާ ދިވެހިރާއްޖެ ލިބިފާމިވާ ޤުދުރަތީ ރީތި ވެށި ހިމާޔަތްކޮށް ރައްކާތެރިކުރަން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށް ތާރީޚީ ފަތްފުށްތަކުން ވެސް ހެކިދޭ ފަދައިން، ދިވެހިންނަކީ މެހުމާންދާރީ އަދާކުރުމުގަ ނަމޫނާ ބައެއް. އާދެ، ދިވެހީންނަކީ އިހުގަ ރަށަށް ބަޔަކު ލަފާފި ނަމަ، ރަށަށް ދޯންޏެއް ލަފާފި ނަމަ، އެ ދޯންޏެއްގެ އިސްތިޤްބާލުގަ ކާކުތޯ މީނަ ގެންދާނީ، ކާކުތޯ އެވެނި މީހަކު ގެންދާނީ ޖަހަން ވާދަޔަށް ތިބޭ ބައެއް. އާދެ، މިއަދު އަޅުގަނޑުމެން އިހުގެ އެ މެހުމާންދާރީ ދަމަހައްޓާގެން ނޫނީ، އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ މަޤާމް ފަތުރުވެރިކަމުގެ ސިނާއަތުގައި ނުދެމެހެއްޓޭނެ. އާދެ، މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ނަމޫނާގަ ހިފާގެން މެހުމާންދާރީ އަދާކުރަން. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަންނަ މެހުމާނުންނަށް އެމީހުންގެ ހުރިހާ ހާޖަތްތަކެއް ފުއްދާދީގެން އެމީހުން ބޭނުންވާ ކޮންމެ ކަމެއް ކޮށްދޭން. އާދެ، އެހެންކަމުން ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މަޤާމް ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޒަމާނުއްސުރެ ފާހަގަވެފާ މިވާ މެހުމާންދާރީގެ ސިފަ އިއާދަކޮށް އާލާކުރަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށް މިހާރު ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް މި މަޤާމަށް ވާސިލްވެފާ މި ވަނީ އަޅުގަނޑުމެންގެ އިހުރުން، އާދެ، އަޅުގަނޑުމެންގެ އިހުގެ ބޭފުޅުން، ފަތުރުވެރިކަމުގެ ސިނާއަތް ތަޢާރަފް ކުރެއްވި ބޭފުޅުން، ފަތުރުވެރިކަން އިޝްތިހާރު ކުރެއްވުމުގަ ގެންގުޅުއްވި އުފެއްދުންތެރި ގޮތްތަކުގެ ސަބަބުން. އާދެ، މިގޮތުން ދިވެހިރާއްޖޭގެ މި މަޤާމް ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން އިޝްތިހާރު ކުރުމުގެ މަސައްކަތް ފުޅާކުރަން އެބަ ޖެހޭ. އިޝްތިހާރު ކުރުމުގަ އާ ގޮތްތައް ތަޢާރަފް ކުރަން އެބަ ޖެހޭ. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެމްއެމްޕީއާރްސީ ފަދަ އެކި އެކި ކުންފުނިތައް ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަން އިޝްތިހާރު ކުރެއްވުމަށްޓަކާ މަސައްކަތް ކުރެއްވަމުންދާ ތަން. އާދެ، އެކި އެކި މައުރަޒްތަކުގަ ޑުބާއީއާ ޗައިނާ ފަދަ ތަންތަނުގަ ދުނިޔޭގެ އެކި އެކި މެހުމާނުންނަށް، ދުނިޔޭގެ އެކި އެކި ބޭފުޅުންނަށް މި ފަތުރުވެރިކަން، ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަން ފެންނަ ގޮތަށް އަޅުގަނޑުމެންނަށް އެބަ ކިޔާދެވޭ. އާދެ، މި އިޝްތިހާރު ކުރުން އަޅުގަނޑުމެން އިތުރަށް ފުޅާކުރަން އެބަ ޖެހޭ. އިންޓަރނެޓް މެދުވެރިކޮށް ކެމްޕޭންތައް ކުރިއަށް ގެންދަން އެބަ ޖެހޭ. އާޓިފިޝަލް އިންޓެލިޖެންސް ފަދަ އާ އީޖާދުތައް ބޭނުންކޮށްގެން ކެމްޕޭންތައް ކުރިއަށް ގެންދާން އެބަ ޖެހޭ. އެހެންކަމުން ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މަޤާމް ދެމެހެއްޓޭނީ އަޅުގަނޑުމެން އިޝްތިހާރު ކުރުމުގަ ވެސް އިތުރަށް އުފެއްދުންތެރިވެގެން، އިޝްތިހާރު ކުރުން އިތުރަށް ކުރިއަށް ގެންގޮސްގެން. އާދެ، ދިވެހިންނަކީ ޒަމާނުއްސުރެ އަމިއްލަވަންތަ ސަގާފަތަކާ އާދަކާދަތަކެއް ލިބިފާވާ ބައެއް. މިގޮތުން ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މަޤާމް ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ފަތުރުވެރިކަމަށް އިތުރަށް، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމުގެ ސިފަތައް ފަތުރުވެރިކަމުގަ އިތުރަށް ހިމަނަން އެބަ ޖެހޭ. އާދެ، ސަގާފީ އެކި އެކި ކުޅިވަރުތައް ފަތުރުވެރިންނަށް ދައްކާދޭން އެބަ ޖެހޭ. ދިވެހިންގެ ރަށުވަންތަކަން، ދިވެހިރާއްޖެއަކީ ވަކިވަކި ރަށްރަށެއްގަ އޮންނަ ގައުމަކަށް، ވަކިވަކި ރަށްތަކެއްގެ ގޮތުގަ އޮންނަ ގައުމަކަށް ވާއިރު، ކޮންމެ ރަށަކަށް ލިބިފާވާ އަމިއްލަވަންތަ ސިފަތައް އަޅުގަނޑުމެންގެ ފަތުރުވެރިންނަށް ދައްކާދޭން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަށް އަމިއްލަވަންތަ ހެދުންތަކެއް ލިބިފާވާއިރު، އެ ހެދުންތައްވެސް ފަތުރުވެރިންނަށް ދައްކާދޭން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން އަޅުގަނޑުމެންނަށް ކިޔާދޭ ކޮންމެ ކަމެއް ފަތުރުވެރިންނަށް ކިޔާދޭން އެބަ ޖެހޭ. އެހެންކަމުން ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މަޤާމް އަޅުގަނޑުމެންނަށް ދެމެހެއްޓޭނީ ދިވެހިންގެ އަމިއްލަވަންތަކަމާ ސަގާފަތްވެސް ފަތުރުވެރިކަމުގަ އިތުރަށް ހިމަނައިގެން. އާދެ، ދިވެހި އިޤްތިޞާދު މިއަދު އެންމެ ސިނާއަތަކަށް ބަރޯސާވެފަ އޮންނަ ވާހަކަޔަކީ އަޅުގަނޑުމެން ނުހަނު ކަންބޮޑުވާ، އަޅުގަނޑުމެން ނުހަނު ގިނަ އަޑުއިވޭ ވާހަކައެއް. އާދެ، މިގޮތުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ އުފެއްދުންތެރިކަން ކުރިއެރުވުމަކީ ވެސް ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މަޤާމް ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާންޖެހޭ ކަމެއް. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް އިހަކަށްދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރެއްވި ފަދައިން ޙަލާލް ޓުއަރިޒަމްގެ މަސައްކަތް ރާއްޖޭގަ ފަށައިގަނެވިދާނެ. ޞިއްޙީ ޓުއަރިޒަމް، ޞިއްޙީ ފަތުރުވެރިކަމުގެ މަސައްކަތް ރާއްޖޭގަ ފަށައިގަނެވިދާނެ. ތަޢުލީމީ ފަތުރުވެރިކަމުގެ މަސައްކަތް ރާއްޖޭގަ ތަޢާރަފް ކުރެވިދާނެ. އާދެ، މިފަދަ އެކި އެކި ބާވަތްތައް އަޅުގަނޑުމެން ތަޢާރަފް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އިތުރަށް ފުޅާ ކުރެވިގެންދާނެ. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ފަތުރުވެރިން އަންނަ ދާއިރާތައް ވެސް އިތުރުވެގެންދާނެ. އެހެންކަމުން ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މަޤާމް އަޅުގަނޑުމެންނަށް ދެމެހެއްޓޭނީ، އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން ވެސް، އާދެ، އިޤްތިޞާދީ އުފެއްދުންތެރިކަން ވެސް އިތުރަށް ކުރިއަރުވައިގެން. އާދެ، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ދިވެހިރާއްޖޭގެ މަޤާމް ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންކަން ނުހަނު ގިނަގުނަ. މިގޮތުން އަޅުގަނޑުމެންގެ ޤުދުރަތީ ވެށި ދަމަހައްޓާ، މެހުމާންދާރީގެ ސިނާއަތް އަލުން، މެހުމާންދާރީގެ ރީތި ސިފަ އަލުން އިޢާދަކޮށް، އަޅުގަނޑުމެން އިޝްތިހާރު ކުރުމުގަ އުފެއްދުންތެރިވެ، ސަޤާފަތާ އާދަކާދަ ފަތުރުވެރިކަމުގަ ހިމަނަން ޖެހޭ. އަދި އަޅުގަނޑުމެން އިތުރަށް އިޤްތިޞާދުގަ އުފެއްދުންތެރިވާން ޖެހޭ. ވީމާ، އަޅުގަނޑުމެން އެންމެން ވެސް ވާންވީ، އަޅުގަނޑުމެންގެ ދިވެހި އިޤްތިޞާދުގެ ރަންބިސް އަޅާ ކުކުޅު ކަމުގަވާ ފަތުރުވެރިކަން ރައްކާތެރިކޮށް، ޙިމާޔަތްކުރާ ބަޔަކަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ބައިވެރިވާ އެންމެހާ ވާދަވެރި ބައިވެރިން، އެ ބައިވެރިންގެ ބެލެނިވެރިން، ސްކޫލްތަކުގެ މުދައްރިސުން އަދި ޖުމްލަކޮށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މެދުއިރުމަތީގެ ޤައުމުތަކަށް ތެޔޮވަޅުތައް ލިބުނު ފަދައިން، އެފްރިކާގެ ޤައުމުތަކަށް މައުދަންތައް ލިބުނު ފަދައިން، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތަކީ އަޅުގަނޑުމެންގެ މި ރީތި ތިމާވެށި. އަޅުގަނޑުމެންގެ ޤުދުރަތީ ރީތިކަން. އަޅުގަނޑުމެންގެ ކުދިކުދި ޖަޒީރާ ރަށްތައް. އާދެ، އަޅުގަނޑުމެން ދިވެހީންގެ ދިރިއުޅުމާ އަޅުގަނޑުމެންގެ މި ވެއްޓާ ވަނީ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ ސުރުޚީއަކީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އާދެ، ޅެންވެރިޔާ ވިދާޅުވަނީ، ކުދި ކުދި ޖަޒީރާއިން އެކުލެވޭ، އެކުގާ ވަށާ ކަނޑު ލާމެހޭ، މުނިފޫހިފިލުވާ ހިތްއެދޭ، މީ ރާއްޖޭ ދިވެހިން ތިބޭ. އާދެ، އަޅުގަނޑުމެންގެ ކުދިކުދި ޖަޒީރާ ރަށްތަކަށް ކޮންމެ އަހަރަކު ހާހުން ހާހުން ފަތުރުވެރިން ޒިޔާރަތް ކުރަނީ އަޅުގަނޑުމެންގެ ވެށީގެ ސަބަބުން. 1972 ވަނަ އަހަރު އަޅުގަނޑުމެން އަޢޫޒު ބިސްމި ކިޔާފަ ފެށި ފަތުރުވެރިކަމުގަ މިއަދު ބްލޫ މެރިން ފައުންޑޭޝަންއިން ހާމަކުރާ ގޮތުގަ ބައި ލައްކަ ދިވެހިން މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެންގެ މި ވެށި ހަލާކުވެއްޖެ ނަމަ، މި ވެއްޓާމެދު އަޅުގަނޑުމެން ދިވެހިން އިހުމާލު ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތެއް ދެމިއެއް ނޯންނާނެ. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން އެ ބައި ލައްކަ ދިވެހިން ވަޒީފާ ނެތިގެންދާނެ. އަޅުގަނޑުމެންގެ ޤައުމަށް، އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ބޭރު ފައިސާ ވަންނަ މައި ދޮރު ބަންދުވެގެންދާނެ. އާދެ، އަޅުގަނޑުމެންގެ ރަންބިސް އަޅާ ކުކުޅު އަޅުގަނޑުމެންގެ ވެށި ނެތިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ތިމާވެށި ތަޣައްޔަރު ވެއްޖެ ނަމަ، ގާބިހަކަށް ވާނެތީ އަޅުގަނޑު ދަންނަވާނީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އާދެ، ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓްގެ 98% ހިއްސާކުރަނީ އަޅުގަނޑުމެންގެ ލޭނާރު ކަމުގައިވާ މަސްވެރިކަން. އަޅުގަނޑުމެންގެ މަސްވެރިކަމުގެ ސިނާއަތުގަ އަޅުގަނޑުމެން ވިއްކަނީ، އަޅުގަނޑުމެން ބޭރު ގައުމުތަކަށް އެކްސްޕޯޓް ކުރަނީ، އަޅުގަނޑުމެންގެ ކަނޑުފަޅުފަރުގަވާ ދިރުންތައް. އާދެ، މި ދިރުންތަކަކީ އަޅުގަނޑުމެންގެ ތިމާވެށީގެ ބައެއް. ކަޅުބިލަމަހާ ކަންނެއްޔާ ސޫފިލަނޑާ މި ދިރުންތައް އަޅުގަނޑުމެންނަށް އެކްސްޕޯޓް ކުރަން ލިބޭނީ އަޅުގަނޑުމެންގެ ތިމާވެށި ހިމާޔަތްކޮށްގެން. އަޅުގަނޑުމެންނަށް މި 98% އެކްސްޕޯޓް އަޅުގަނޑުމެންގެ ޤައުމުގެ އިޤްތިޞާދުގެ ލޭނާރު، ދިވެހީންގެ ލޭނާރު ކަމުގައިވާ މަސްވެރިކަން ކުރިއަށްގެންދެވޭނީ ތިމާވެށި ހިމާޔަތްކޮށްގެން ކަމަށް ވާތީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރުކުރޭ. އާދެ، ޞިއްޙަތެއް ލިބިފާ ނެތިއްޔާ، ހަށިފަސޭހަވުމެއް ނެތޭ، ކަންކަމަށް ހިންމަތާއެކު ކުރިމަތިލުމެއް ނެތޭ. އާދެ، ތިމާވެއްޓަށް އަޅުގަނޑުމެން އިހުމާލު ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ބަލިތައް ފެތުރިގެންދާނެ. ވިސްނަވާލައްވާ، ތިލަފުށީގަ އަޅުގަނޑުމެން ކުނި ފަރުބަދައެއް ޖަހާފަ، އެ ކުނި ފަރުބަދިން އޮޔާ ވަޔާ ގޮސް އަޅުގަނޑުމެންގެ ވައި ތަޣައްޔަރުވެ، އަޅުގަނޑުމެންގެ ކަނޑަށް ކުނި އެޅި، އަޅުގަނޑުމެންގެ ކަނޑު ތަޣައްޔަރުވެގެން ދިޔައިމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ބަލިތައް ފެތުރިގެންދާނެ. ނަތީޖާއަކަށް ވެގެން ދާނީ އަޅުގަނޑުމެން ދިވެހީންގެ ތެރޭގަ ބަލިތައް ފެތުރިގެން ދިޔުން. އާދެ، ތިމާވެށި ތަޣައްޔަރުވުމުގެ ސަބަބުން ބަލިތައް ފެތުރޭތީ އަޅުގަނޑު ދަންނަވާނީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އާދެ، ކްލައިމެޓް ޗޭންޖްގެ ސަބަބުން ނުވަތަ ގްލޯބަލް ވާމިންގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދުނިޔެ ހޫނުވޭ. އަޅުގަނޑުމެންނަށް އަބަދުމެ ޕޯޑިއަމްތަކުގަ، ކޮންފަރެންސްތަކުގަ އިވޭ ވާހަކަޔަކީ، 2030 އަންނަންވާއިރަށް ދިވެހިރާއްޖެ އޮންނާނީ އަޑީގައޭ. 2050 އަންނައިރު ދިވެހިރާއްޖޭގެ މިވެނި ވަރަކަށް ރަށް އޮންނާނީ އަޑީގައޭ. އާދެ، އަޅުގަނޑުމެންގެ ކަނޑުގެ ލޮނުގަނޑު އުފުލޭ ވާހަކަ ދައްކާ އިރު، އަޅުގަނޑުމެންނަކީ ޖަޒީރާ ޤައުމަކަށްވާއިރު، ބިން ތިރި ޤައުމަކަށްވާއިރު، އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ލިބޭ ގެއްލުމުން އަޅުގަނޑުމެން ދިވެހީންނަށް އަސަރު ނުކުރާނެތޯ؟ ހަމަ ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމުގެ، މާފުކުރައްވާ، އަޅުގަނޑުމެން ދިވެހީންނަށް އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ވަރަށްވެސް އަސަރު ކުރާނެ. އާދެ، އަޅުގަނޑުމެންގެ ޢުމްރާނީ ތަރައްޤީގެ ވާހަކަ ދައްކާއިރު، ޢުމްރާނީ ތަރައްޤީ އަޅުގަނޑުމެން ޙާޞިލް ކުރަންވާނީ ދެމެހެއްޓެނިވި ގޮތެއްގަ. އަޅުގަނޑުމެންނަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ޢުމްރާނީ ތަރައްޤީ ޙާޞިލް ކުރެވޭނީ އަޅުގަނޑުމެންގެ ތިމާވެއްޓާމެދު ވިސްނައިގެން، ތިމާވެށި ރައްކާތެރިކޮށްގެން. އަޅުގަނޑުމެންގެ ފެން ފަށަލައަކީ ވަރަށް ނާޒުކު ފެން ފަށަލައަކަށް ވާއިރު، އަޅުގަނޑުމެންގެ މުރަކަތަކަށް ލިބޭ ގެއްލުމުގެ ސަބަބުން ރަށް ގިރާ، އަޅުގަނޑުމެންގެ މުރަކަ ބަގީޗާ ހަލާކުވެ، އުދައެރުމާ މިކަހަލަ މައްސަލަތައް ދިވެހީންނަށް ކުރިމަތިވާތީ އަޅުގަނޑު ދަންނަވާނީ، ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ރަންބިސް އަޅާ ކުކުޅު ކަމުގައިވާ ފަތުރުވެރިކަމާ އަޅުގަނޑުމެން ދިވެހިންގެ ލޭނާރު ކަމުގައިވާ މަސްވެރިކަން ގުޅިފައިވަނީ ތިމާވެއްޓާ ކަމަށްވާތީ، އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ތިމާވެއްޓާ މެދު އިހުމާލު ވެއްޖެނަމަ ބަލިތައް ފެތުރޭނެތީ، އަޅުގަނޑުމެން ގްލޯބަލް ވާމިންގެ ސަބަބުން ނުވަތަ ކްލައިމެޓް ޗޭންޖްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ތޫފާންތަކާ ޤުދުރަތީ ކާރިސާތަކާ ކުރިމަތިލާން ޖެހޭނެތީ، އަޅުގަނޑު ދަންނަވާނީ ތިމާވެއްޓަށް ލިބޭ ކޮންމެ ގެއްލުމަކުން ދިވެހީންގެ ދިރިއުޅުމަށް އަސަރު ކުރޭ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އަޅުގަނޑުމެންގެ ވެށި ހިމާޔަތްކުރަން މަސައްކަތްކުރުން. އަޅުގަނޑުމެން ދިވެހީންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތް ރައްކާތެރިކަމާއެކީ އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދޭން މަސައްކަތްކުރުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.